हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल टॉप टीचिंग। मैं अपना लोगों मोर चैनल टॉप टीचिंग पुनर्बार स्वागत जानाइछो। आज मैं इंग्रजी कथा कबर कारण इंग्रजी आमी केने के कथा कौ विशेषके हे विषय बा ए तेने कुआ धरणर केटामान सेन्टेन्स ले आइछो। जदि आपना लोगे सेन्टेन्स खिनि प्रैक्टिस करे तेतले हुद्दके इंग्रजी आराम से कब पार। और मोर एक क्लास तो प्रथम पर शेष लैक सब बोली आशा रखिल। इतना देखा जा बोर्ड की लिखा आसे आम लिखनी चाँ। प्रथम लिखा आसे ठीक मते खोज काढ़ा। कोनोबा एजन मानु बा एकेलगे आम कईजन गई थकूँ कोनोबा जो अलग खेली मिली करे बा जुआत रास्तात खेली मिली कर मैं सौ ला छी थे दौड़ा दौड़ी कर इफाल इफाल कर तक आम कम ठीक मते खोज काढ़ा मानने भल्के हम वॉक प्रॉपर्ली वॉक वॉक प्रॉपर्ली वॉक प्रॉपर्ली माने ठीक मते खोज काढ़ा। वॉक प्रॉपर्ली उकि नमारिबा माने एटु एटा दिगदारी करार एटा सिस्टम ला छोवाली दिगदार करे एटाके उकि मारि थाके जहाँ तहाँ एकाने कोआ उकि नमारिबा। डोंट पीप डोंट पीप डोंट पीप डोंट पीप उकि नमारिबा डोंट पीप सकलो शेष हो गल सब गल केतियाबा केतियाबा धुमुहा बा बानपानी आहे। धुमुहा आहिले बा बानपानी हलेओ आमार कि होय सकलो शेष हो जाय। खेती पथार जिकोनो सम्पत्ति गछ-गछनि घर दुआर एबिलाक सब नष्ट हो जाय। तेतिया जेनेबा कोनोबाय कय जे सकलो शेष हो गल एने क्षेत्रत आमी कम अल आर गान अल आर गान সকলো গোল সব শেষ হয়ে গোল অল আর গান সব গোল মোটামুটি সব গোল অল আর গান ইয়ারপরা দূরত থাকা ইয়ারপরা দূরত থাকা এটা আমি কম স্টে ফার ফ্রম হিয়ার স্টে ফার ফ্রম স্টে ফার ফ্রম হিয়ার এনেকৈ কোৱা কোনোবা কথা এটা কৈ থাকোঁতে আমি হয়তো তাক কওঁ যে কথাটো এনেকৈ কোৱা সে সো সে সে সো এনেকৈ কোৱা ইয়াক আমি বেছিকৈ ক'ব নালাগে সে সো এনেকৈ কোৱা। লাজ নকৰিবা আমি তাক এনেকৈ কওঁ। কোনোবাই কিবা সৰু ল'ৰা ছোৱালীয়ে কথা কৈ থাকোঁতে বা মানুহৰ লগত কিবা কৈ থাকোঁতে কথা পাতি থাকোঁতে তেতিয়া যদি লাজ কৰি থাকে অলপ অলপ তেতিয়া থাকা আমি কম ডোন্ট বি শাই ডোন্ট বি শাই লাজ নকৰিবা ইংৰাজী হ'ব ডোন্ট বি শাই ডোন্ট বি শাই। অহংকাৰ নকৰিবা অহংকাৰ নকৰিবা অহংকাৰ হ'ল পতনৰ মূল কাৰণ। গতিকে মানুহে মানুহক উপদেশ দিয়া হয় এনেকৈ যে অহংকাৰ নকৰিবা ডোন্ট বোষ্ট ডোন্ট বোষ্ট ডোন্ট বোষ্ট মানে অহংকাৰ নকৰিবা ডোন্ট বোষ্ট অহংকাৰ নকৰিবা। নিজৰ বুদ্ধি কামত লগোৱা নিজৰ বুদ্ধি কামত লগোৱা ল'ৰা ছোৱালীক কেতিয়াবা পঢ়াওঁতে পৰীক্ষা লওঁতে বা নিজে কিবা এটা কৰি থাকোঁ মানে কৰিবলৈ দিলে নিজে নোৱাৰিলে লোকক সোধা সময়ত তেতিয়া আমি কওঁ বা আমি তাক কওঁ যে নিজৰ বুদ্ধি কামত লগোৱা ইউজ ইউৰ মাইণ্ড ইউজ ইউ ইউজ ইউৰ মাইণ্ড ইউজ ইউৰ মাইণ্ড মানে হ'ল নিজৰ বুদ্ধি কামত লগোৱা নিজৰ মাইণ্ড ব্যৱহাৰ কৰা সেইটো কোৱা হয় ইউজ ইউৰ মাইণ্ড। ইংৰাজী প্ৰকৃততে অসমীয়াৰ লগত যে সম্পূৰ্ণ একেবাৰে সম্পূৰ্ণ কথাই কুটুক মানে সমান সমান হ'ব লাগিব তেনেকুৱা কথা নহয়। ইউজ ইউৰ মাইণ্ড তোমাৰ বুদ্ধি কামত লগোৱা যিকোনো এটা লোৱা যিকোনো এটা লোৱা এইটোক আমি ক'বলৈ যাওঁতে এনেকৈ কম টেক এনি ওৱান
Take anyone. Jikunu eta lua. Tabisot Dorjat bolt logua. Dorjat bolt logua. Bolt the door. Enekua khetro tami enekhe kom je bolt the door. Dorjat bolt logua. Mur thanda lagise. I have cold. Ami enekhe kom. I have cold. কোনোতে কেতিয়াবা আমি এনেকৈ কওঁ যে আই হেভ এ কল্ড কিন্তু আই হেভ কল্ড বুলি ক'লেও ভুল নহ'ব কিছু কাম নিজে নিজে কৰা ডু সামথিং ইয়োৰ ছেল্ফ ডু সামথিং ইয়োৰ ছেল্ফ কিছু কাম নিজে নিজে কৰা চ' ফ্ৰেণ্ডছ আই থিংক দিছ ক্লাছ উইল বি হেল্পফুল ফৰ ইউ চ' আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ।